10 เหลี่ยม 20 เหลี่ยม บ่เต้าเหลี่ยมใบแขม 10 แหลม 20 แหลม บ่เต้าแหลมใบเข้า 10 เหล้า 20 เหล้า บ่เต้าเหล้าเดือนเกี๋ยง 10 เสียง 20 เสียง บ่เต้าเสียงแมงวาง 10 จาง 20 จาง บ่เต้าจางเอราวัณ 10 วัน 20 วัน บ่เต้าวันตี้เฮาได้มาปะกั๋น ในรายก๋านค่ำคืนนี้ เจริญปอน เจริญโชค เจริญชัย เจริญมั่ง เจริญมี เจริญสรีสวัสดี กับต้านสาธุชนคนดี เอฟซีรายก๋านทุกๆ ท่าน มาพระมาแล้วหนา ญาติโยมศรัทธา มาฟังพระครูวิโรจน์ชยาภรณ์ กับรายก๋านธรรมะนึ่งก๋ำลังใจ๋ สไตล์ล้านนา โดยอาตมา พระครูวิโรจน์ชยาภรณ์ วันนี้อาตมาภาพได้นำรายก๋าน มาอู้จ๋าพบปะกับบรรดาศรัทธาสาธุชนแถมวันนึ่ง ช่วงนี้รายก๋านของเฮานั้นอาจจะมาบ้างไม่มาบ้าง นึ่ง เหตุผลด้านสุขภาพ สอง ด้านศาสนกิจ แล้วก็สาม ในเรื่องของสื่อเทคโนโลยี เช่น อินเทอร์เน็ต เป็นต้น ถ้าหากว่าอันใดอันนึ่ง ถ้ามันติดขัดไปเหียแล้วนี่ ก็บ่สามารถตี้จะออกรายก๋านได้ วันนี้อาตมาภาพก็พร้อมในกู้ๆ ด้าน สุขภาพก็ปอตี้จะมาออกรายก๋าน อู้เอ่ยหื้อกับศรัทธาญาติโยมต้านตังหลายกั๋นได้ฟัง ศาสนกิจก็ได้เบาบางลงไปแล้ว แล้วระบบอินเทอร์เน็ตสื่อเทคโนโลยี มันก็มีความเสถียรนักขึ้น ก็เลยเอารายก๋านมาอู้จ๋ากับบรรดาศรัทธาญาติโยม ต้านสาธุชนทุกท่าน จ๋นกว่าจะครบก๋ำหนดเวลาตี้เฮาได้ก๋ำหนดไว้ในวันละประมาณ 30 นาที หรือว่าครึ่งชั่วโมง ก็เจริญปอนยินดีต้อนรับต้านสาธุชน ตี้ได้รับฟังรับชมรายก๋าน ในวันนี้ก็มีแม่สุแก้ว คำอ้วน จากบ้านศรีโพธาราม อำเภอสารภี แม่ไหว ภาพินี จากแม่จัน แม่สมบูรณ์ มาจ๊ะ จากดงปะลัน แม่อำพร กันทมี แล้วก็คุณโยมเกษมศรีอนันตา ตี้ได้เข้าสู่รายก๋านแล้วก็แชร์รายก๋านไปตวยเน่อ อนุโมทนากับโยมแม่มิตร คะนองนึก พร้อมด้วยลูกหลาน จากอำเภอแม่สอด จังหวัดตาก ได้ถวายปัจจัยหื้ออาตมาภาพ ไปหาคุณหมอเนาะ จ๋ำนวน 3,000 บาท ก็เอาไปตี้คลินิกคุณหมอวิวัฒน์ เสี้ยงก็จับพอดี แล้วก็ยังมีคณะตี้เปิ้นได้มาร่วมกั๋นแถม ก็ต้องขออนุโมทนา อาตมาภาพก็ใจ๊เงินทุกบาททุกสตางค์เนี่ย ในก๋านดูแลร่างก๋ายหื้อมันดีขึ้น โยมแม่อำพร กันทมี โยมแม่เรืองไร ปาลี โยมแม่หมู คุณลุงสุพัฒน์ สืบสิริพูลชัย แม่ศรีธร เปรมจิต แล้วก็แม่เลี้ยงสุทิศ ลิ้มวัฒนาชัย ตี้ได้เข้าสู่รายก๋านละ สาธุอนุโมทนา วันนี้อาตมาภาพจะเอานิทานธรรมชาดก เรื่องสุบินกุมาร บ่ใจ้พระเนาะ เรื่องสุบินกุมาร เอามาอู้หื้อศรัทธาญาติโยม ต้านสาธุชนตังหลายได้ฟัง จาใดอาตมาภาพถึงเอาเรื่องของสุบินกุมาร มาอู้มาเอ่ย เพราะว่าวันตี้ 3 อาตมาภาพได้รับก๋านประสานขอความอนุเคราะห์ มีผู้ที่อยากจะบวชสามเณร เพื่อบวชที่จะเล่าเรียนศึกษา หลายๆ คนก็บอกว่าก็โรงเรียนเปิ้นเปิดไปแล้ว จาใดก่ำลังจะมาบวชเรียนมันจะตันก่อพระอาจ๋ารย์ อาตมาภาพก็สอบถามไปทางโรงเรียน เปิ้นก็บอกว่าก็ยังสามารถตี้จะตันอยู่ เพราะว่าก่ำลังเปิดเรียนได้ยังบ่ปอแผวเดือนเตื้อ ก็เลยตั้งใจ๋เอาไว้ว่า วันตี้ 3 เนี่ย เป๋นวันเฉลิมพระชนมพรรษาของสมเด็จพระนางเจ้า พระบรมราชินี ในรัชกาลตี้ 10 ก็เลยว่าจะอนุเคราะห์สงเคราะห์ แล้วละอ่อนตี้จะบวชเนี่ย ป้อแม่เปิ้นก็บ่ได้อยู่ใก้ เปิ้นเป๋นคนพื้นที่ไก๋ ศรัทธาญาติโยม แต่มีความปรารถนาตี้จะบวช สตังค์ก็บ่มีสักตั๋ว ครูเปิ้นก็มาขอความอนุเคราะห์สงเคราะห์อาตมาภาพ จ๋ำนวนสองคน ศรัทธา อาตมาภาพก็หันความตั้งใจ๋ของเขา ก็เลยว่าอั้นวันตี้ 3 เนาะ เดี๋ยวจะประกาศบอกบุญศรัทธาได้ร่วมกั๋น ในก๋านเป๋นเจ้าภาพ ผ้าไตรบาตร แล้วก็เป๋นเจ้าภาพถวายพระอุปัชฌาย์ เพราะบวชเป๋นสามเณรเนาะ ดังนั้นอาตมาภาพก็ขอบอกเอิ้นเจิญจวน บุญแห่งก๋านบรรพชา สามเณรผู้ด้อยโอกาส หรือว่าสามเณรผู้ยากไร้เนี่ยสองต๋น ต้านใดตี้จะฮับสังฆทานถวายพระอุปัชฌาย์ ก็จ๋ำนวนนึ่งชุด 3,000 บาท ต้านใดจะถวายเป๋นเจ้าภาพผ้าไตร จ๋ำนวนสองชุด ชุดละ 2,000 บาท ต้านใดจะเป๋นเจ้าภาพบาตรจ๋ำนวนสองใบ ใบละ 1,000 บาท หรือว่าต้านใดจะร่วมทำบุญต๋ามเจตนาศรัทธาญาติโยม ก็สามารถร่วมบุญได้ แล้วอาตมาภาพก็จักได้ถวายภัตตาหารเพล แก่พระสงฆ์องค์เณรของวัดโบสถ์น้ำดิบตวย ก็ร่วมบุญอนุโมทนาตวยกั๋นเนาะ ผู้ตี้อยากจะบวชแต่ว่าเปิ้นด้อยโอกาส เปิ้นยากไร้ เงินบ่มีสักบาทสักตั๋ว ป้อแม่ก็บ่ได้อยู่ใก้ ก็อยากจะบวชเรียน ตางโรงเรียนเปิ้นก็ฮับรองมาว่าสามารถเรียนได้ ก็เลยจะเอาเรียนตี้วัดพระพุทธบาทตากผ้า จะบวชวันตี้ 3 ก็คือวันฮือเนี่ย ดังนั้นก็เป๋นบุญด่วน บุญแห่งบุญของศรัทธาญาติโยมเนาะ หลวงป้อฤๅษีลิงดำต้านบอกว่า ต้านใดตี้เป๋นเจ้าภาพบรรพชาหรืออุปสมบทก็ดี ได้ฮับอานิสงส์ดังนี้ อันนี้กำหลวงป้อฤๅษีลิงดำนะ นึ่ง ย่อมเกิดเป๋นมนุษย์ ใครตี้เป๋นเจ้าภาพบวชเนี่ย จะได้เกิดเป๋นมนุษย์ แล้วมีชาติตระกูลตี้สูง สอง เกิดในสถานตี้เป๋นตี้ม่วนอกละเมาใจ๋ บ่ไก๋เกินไป บ่ทุรกันดาร เป๋นตี้จุ่มตี้เย็น แล้วก็สาม เป๋นผู้ตี้มีศรัทธามั่นคง จักประสบความสำเร็จ แล้วก็สี่ เป๋นผู้ตี้เกิดมาจาติใดก็ต๋าม ก็จะมีศีลจ๋ำตี้ดี ห้า เกิดแล้วทำอาชีพใดๆ ก็ต๋าม ก็จักมีความก้านกุ่งรุ่งเรือง หก เป๋นผู้ตี้มีความสิเน่หา แก่คนและเตวดาตังหลาย เจ็ด จะเป๋นผู้ตี้ปลอดจากหมู่ภัยมาร แปด เป๋นคนตี้ร่างก๋ายแข็งแรง เก้า เป๋นคนตี้มีอำนาจวาสนา 10 เมื่อยังบ่หมดกิเลส ก็จักได้ไปเกิดในสวรรค์เป๋นตี้ตั้งก่อน แล้วก้อยปิ๊กมาเกิดเป๋นมนุษย์ แล้ว 11 ย่อมได้เกิดฮ่วมจาติกับพระศรีอริยเมตไตรเจ้า กำหลวงป้อฤๅษีลิงดำ ต้านได้กล่าวไว้ว่าอย่างนี้ ศรัทธาญาติโยมตังหลาย ดังนั้นเนี่ย อาตมาภาพก็เลยประกาศว่า มีกุลบุตรตี้มีความประสงค์อยากจะบวชเป๋นสามเณรเพื่อเรียนหนังสือตี้วัดพระพุทธบาทตากผ้า แต่ว่าเปิ้นนั้นเป๋นคนตี้ อู้ง่ายๆ ก็คือด้อยโอกาส แล้วก็เป๋นผู้ยากไร้เนาะ ดังนั้นใผจะฮับเป๋นเจ้าภาพใดๆ ก็ปวารณาแจ้งอาตมาภาพได้เน่อ เจ้าภาพถวายพระอุปัชฌาย์นึ่งชุด 3,000 บาท เจ้าภาพถวายผ้าไตรนึ่งชุด 2,000 บาท เอ้ย สองชุด 2,000 บาท เพราะว่าสองต๋น ถวายบาตรสองใบ ก็แก่นละปันก็เป๋น 2,000 บาทเนาะ หรือว่าต้านใดจะร่วมทำบุญต๋ามเจตนา ร่วมทำบุญต๋ามเจตนา อาตมาภาพจะบวชวันฮือนี่แล้ว วันตี้ 3 นี่แล้วเนาะ โยมแม่ไหว พาพินี บอกว่าพอดีจะครบรอบอายุย่างเข้า 68 วันตี้ 19 มิถุนา อี่แม่ขอร่วมทำบุญ 300 บาท สาธุอนุโมทนากับโยมแม่ไหว พาพินี สุกันทร ต๋อนนี้ได้บุญตั้งเก๊ามาแล้ว 300 บาทเน่อ แล้วอานิสงส์ แห่งก๋านบรรพชาเรื่องอื่นๆ ลอ มีด้วยประการฉันใด ศรัทธาเกยได้ยินกำนี้ก่อ มีคนกล่าวว่า ลูกหลานได้บวชเป๋นพระเป๋นเณร ป้อแม่จักได้อานิสงส์ เกาะจายผ้าเหลืองลูก เกาะจายผ้าเหลืองหลาน หรือท่านใดเป๋นโยมอุปถัมภ์อุปัฏฐาก ในก๋านตี้บวชพระบวชเณร ก็จักได้อานิสงส์ ต๋ำนานเนี่ยมันเกิดขึ้น เปิ้นบอกว่าเป๋นต๋ำนานตี้อู้กั๋น อู้กั๋นมาว่า ในสมัยตะก่อนนี่ มีพรานป่าคนนึ่ง มีความเชี่ยวชาญในก๋านล่าสัตว์เป๋นอย่างยิ่ง พรานป่าคนนี้นี่นะ อยู่ตี้เมืองสาวัตถี เมื่อมีความเชี่ยวชาญในก๋านล่าสัตว์เนี่ย เจ้าเมืองก็แต่งตั้งหื้อเป๋นขุนพฤกษา ไหนๆ ก็จะไปออกป่าล่าดงแล้ว ก็ขอหื้อผ่อป่าผ่อไม้ไปตวย แต่งหื้อเป๋นขุนพฤกษาเน่อ แล้วถ้าหากว่าปะจิ๊นดีๆ ปะเนื้อดีๆ ก็เอามาถวายเจ้าเมืองสาวัตถี พรานป่าคนเนี้ย เปิ้นมีเมียจื้อว่านางสุภาคี อยู่กั๋นสองครองความรัก ต่อมานางสุภาคีเนี่ย ได้มีต๊อง พรานคนนี้ โอ้ ดีอกดีใจ๋ ตี้ว่าตั๋วเก่านี่จักมีลูกสืบแตนขกูล ต่อมา เมื่อลูกเกิดขึ้นมาแล้วเป๋นลูกป้อจาย พรานซ้ำดีใจ๋เป๋นยกใหญ่ จ้างก๋อง จ้างก๋อง ก๋องแน จ้างจ้างซอมาซอ อุ้มงานกั๋น เปิ้นเป๋นขุนพฤกษาลูก แห่ก๋องแห่ก๋องได้ลูกป้อจาย โอ้ จะเอาสืบขกูลแตนขกูล ตั้งจื้อหื้อว่า สุบินกุมาร นี่ เพราะว่าก่อนตี้จะได้ลูกเนี่ยฝันดีเนาะ ก็เลยตั้งจื้อว่าสุบินกุมาร อยู่ต่อมาสุบินกุมารอายุได้ 7 ปี๋ สุบินกุมารเนี่ยใหญ่หน้ากล้าบาน อายุได้ 7 ปี๋ ขุนพฤกษาหรือว่าป้อตี้เป๋นนายพรานเนี่ย ก็เป๋นพยาธิเนาะ เป๋นบ่ใค่ม่วนบ่ใค่งาน โรคภัยรุมเร้า สุดทางตี้จะเยียวยาล่ะ ถ้าหากว่าเป๋นกำซอ เปิ้นก็จะบอกว่า บ่ว่าหมอเมือง บ่ว่าหมอไต หมอคนใดก็ฮักษาบ่ได้ เพราะว่าเป๋นยาฮากไม้ เป๋นยาแพทย์แผนโบราณ โด ได้หมดนะ ใจ้ธรรมดาเน่อ สุดท้ายแล้ว นายพรานคนเนี้ยก็ได้ถึงแก่กรรมต๋ายไป สุบินกุมารก็ว่า โอ้ อี่ป้อต๋ายแล้วเด้ อายุตั๋วเก่าก็ได้ 7 ขวบแล้ว 7 ปี๋แล้ว ก็เลยว่าใค่บวช ใจ๋เปิ้นลิ่งลู่ไปตางน้ำตางธรรมปู้น แม่น้องเรือนทอง สุบินกุมารนี่นะ ใจ๋ไปตางน้ำตางธรรม ก็เลยขออี่แม่เนี่ย อี่แม่สุภาคีเนี่ยว่า แม่ บ่าเดี่ยวนี้ผมใค่บวชนะ ผมไปฮ่วมงานตวยแม่น้องเรือนทอง แม่พิชยา วงศ์พมิตร อาจ๋ารย์วัฒนี วงศ์พมิตร เปิ้นไปงานบั้นพญานาคราช พระครูบาชัยประสิทธิ์ปะ โอ้ พระครูบาเปิ้นก็สอนดี ศีลธรรมกรรมฐาน สวดวันละห้ารอบก่อน เพราะว่าผมใค่บวช สุภาคีก็บอกว่า อันนี้สุมาเต๊อะ เปิ้นอู้กั๋นในครอบครัวเปิ้นเนาะ คิงจะบวชยิ่งหยังสุบิน แม่ก็อยู่คนเดียว คิงยังบ่สืบแตนป้อคิงหั้นเข้าป่าล่าดงก่ะ ป้อคิงเข้าป่าล่าดงจ๋นได้เป๋นขุนพฤกษา คิงบ่หันก่ะ สุบินก็บอกว่า อี่แม่ ผมบ่ใจ้เหมือนอี่ป้อ โอ้ ผมตึงบ่หุมเต้าใด เข้าป่าล่าสัตว์นี่นะ กู้วันเนี่ย วันพระวันศีลวันโกนเนี่ย ผมรักษาสมาทานเบญจศีลก่อเน่อ อี่แม่ฮู้ก่อ เออ กูบ่ฮู้ กูบ่ฮู้ กูตึงบ่หื้อคิงบวช ไปเข้าป่าล่าดงอย่างป้อคิงปู๊น เออ ไอ้สุภาคีก็บ่หื้อบวช ยี่ใดอะ แม่บ่หื้อบวช สุบินกุมารเนี่ย ก็เลยไปนั่งแป๋งหน้ามองอยู่ในวัด หลวงป้อเปิ้นก็ถาม ว่า สุบิน อะหยังแป๋งหน้าหมองต้องแห้ง สุบินก็บอกว่า หลวงป้อครับ ผมใค่บวชเป๋นเณรครับ แต่แม่ผมบ่ใค่หื้อบวช แม่ผมจะหื้อออกป่าล่าดง ผมบ่ใค่เป๋นนายพรานครับ ตุ๊ลุงก็มาพินิจพิจารณาว่า โอ้ ละอ่อนคนนี้มันจะได้ดี ตังศาสนาไปหน้า เอา บ่เป๋นหยัง เดี๋ยวตุ๊ลุงจะบวชหื้อ เพราะว่าบวชเป๋นเณรอยู่ลูก ตุ๊ลุงจะบวชหื้อ ก็ลักบวชเอกอะ ตุ๊ลุงเปิ้นก็บวชหื้อ ตึงสาม ตึงสี่ ตึงเจ้าหมู่นั่นนะ แม่มันก็บ่ฮู้นะ อยู่มาวันนึ่ง สุภาคีเนี่ย ก่ำลังเตียวจะไปกาด เตียวจะไปกาด เป๋นลมวิงเวียน หน้ามืดตาลาย เป๋นมึงมังมึงมัง แม่หลวงสายฝน และเจ้าคุณเอกราช เอา เยียะใดน่ะ เตียวเข้าฮ่มไม้ข้างตาง เตียวเข้าฮ่มไม้ข้างตาง มุบมับลงหั้นน่ะ ใผตึงบ่ได้มีใผจ้วยใผนะ มุบมับลงหั้น วิญญาณออกจากร่างเลย วาบ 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 จ่ายมผีบาลเปียแขนได้ลงไปลุ่มปู๊น นางสุภาคีก็บอกว่า ลากข้าเจ้ามาอย่างเพ เฮามีก้าเปียวไฟ ลากข้าเจ้ามาอย่างเพ จ่ายมผีบาลบอก อย่ายึกยัก อย่าปากนัก ต๋ามข้ามาก็แล้วกั๋น เมื่อไปถึง ก็มีก๋านตัดสินโต้ษอะ มีก๋านตัดสินโต้ษ บอกว่านางสุภาคี นางนี่บ่เกยสั่งสมคุณงามความดีสักเล็กสักน้อย หื้อนางเนี่ยไปจดใจ๊กรรม อยู่ในหม้อนรก 500 จาติ ว่าแล้วก็สั่งจ่ายมพิบาลแหละ หวังเฉาหมาหั้น จางหลงเจ้าหู อีโด เอาดวงวิญญาณนางสุภาคีเนี่ย ไปลงหม้อนรกบัดเดี๋ยวนี้ นางสุภาคีก็บอกว่า เอ้า จะเยียะใดนี่ จะได้ลงหม้อนรกแต๊ก่า ในขณะตี้กึ๊ดไปเนี่ย มีแสงสีเหลืองวะ ศรัทธาญาติโยม ส่องมาตี้นางสุภาคีนั่นนะ แล้วมีป๋ายจีวรเนี่ยสะบัดมา นางสุภาคีหันดังนั้น เปียป๋ายจีวรนั้นไว้ ป๋ายจีวรนั่นน่ะ ดึงเอานางสุภาคีขึ้นมา จ่ายมพิบาลหันดังนั้นก็บอกว่า โอ้ จายผ้าเหลืองใผ มาจ้วยนางสุภาคี เมื่อมาพินิจพิจารณาเป๋นว่าลูกนางเนี่ย คือสุบินกุมารเนี่ยไปบวช แล้วเปิ้นตั้งใจ๋เนาะ ตั้งใจ๋ แล้วอานิสงส์เนี่ยก็เลยมาถึงนางสุภาคีผู้เป๋นแม่ นี่ นางสุภาคีก็เป๋นไห้เป๋นฮ้อง จ่ายมพิบาลถามว่า สุภาคี เจ้าฮู้ก่อว่าลูกเจ้าบวชเป๋นสามเณร เจ้าบ่ฮู้เจ้า เจ้าตึงบ่ฮู้หยังสักอย่าง มันมาขอเจ้าบวช เจ้าบ่หื้อมันบวช สุภาคี เจ้านี่นะ บาปกรรมต่ำจ๊า ลูกจะเข้าสู่ผ้าเหลืองก็บ่หื้อมันบวช ก็เจ้ากึ๊ดว่าถ้าบวชแล้วใผจะจ้วยเจ้าทำมาหากิ๋น เจ้ากึ๊ดได้อย่างเดียวเจ้า แต่บ่าเดี่ยวเนี่ยลูกเจ้าบวชแล้ว ตั้งจิตตั้งใจ๋ ฉะนั้นขอหื้อเจ้าเนี่ย ได้ขึ้นปิ๊กไป ข้าจะหื้อโอกาสเจ้าแหมเตื้อนึ่ง ไปอนุโมทนากับก๋านบวชของลูกเจ้าเหียเน่อ นางสุภาคีไหว้ป้อพญายมกะลับกะลับ ไป หว่างเฉามาหั้น จางหลงเจ้าฮู้ เอาดวงวิญญาณนางสุภาคีปิ๊กขึ้นไป เนี่ย บ่ากองนางสุภาคีปิ๊กขึ้นไป ปรากฏว่าตั๋วเก่าปอมานอนอยู่ตี้วัดไปแล้ว คนอดอดเอาเอา เขาก่ำลังจะเตรียมงานศพหื้อนางสุภาคีลูก บ่ากองเขาหันนางสุภาคีมึนต๋าลุกมาต๋าแตกพึ้งเอานะ แม่สุแก้วล่นปิ๊กไปศรีโพธารามปู้น แม่น้องล่นปิ๊กไปแม่ริมปู้น แม่ปุกปิ๊กไปฟาร์มหมุ่ยปู้น เนี่ย ตุ๊เจ้าก็ถามว่า โยม โยมเป๋นผีกาว่าเป๋นคน เจ้าเป๋นคนเจ้า ลูกเจ้ามีไหนตุ๊ลุง ถามหาลูกละ สามเณรสุบินก็เตียวมา โยมแม่ เณรอยู่นี่ โอ้ มันปุ้งไปกราบนะ โอ้ย อี่แม่สุมาเต๊อะ อี่แม่ห้ามหื้อเณรบ่หื้อบวชเตื้อนั้น อี่แม่ฮู้แล้ว อี่แม่ขอสุมาเต๊อะ อี่แม่ขออนุโมทนา เณรบ่ต้องสึกเน่อ ตั้งใจ๋บวชยาวไปเลยเน่อ บ่ต้องห่วงอี่แม่เน่อ อ้าว แล้วโยมแม่จะอยู่อย่างใด โยมแม่ก็จะมาบวชเป๋นแม่ชีนี่หว่า โยมแม่บ่ไปเป๋นฆราวาสยาวเฮือนละ บ้านจอห้องหอแล้วแต่เขาเต๊อะ ใผจะเอาแล้วแต่ มันหันหมดแล้วลูก นางสุภาคีอะ มันหันมาหมดแล้วอะ ตั้งแต่นั้นน่ะมานะ สุภาคีเนี่ยก็เป๋นตี้เล่าลือว่า ได้ฟื้นจากความตาย เมื่อฟื้นมาก็กลายเป็นคนละคน อันนี้ก็ด้วยอานิสงส์แห่งการบรรพชาของสามเณรสุบินผู้เป็นลูกนั่นเอง เนี่ย ศรัทธาญาติโยมต้านสาธุชนตังหลาย ถึงแม้ว่าจะเป๋นเรื่องตี้เปิ้นอู้เปิ้นจ๋ากั๋น แต่ว่าเฮาก็ได้ยินได้ฟังแล้ว มันก็ทำหื้อเฮาคล้อยต๋ามไปว่า เออ ก๋านบวช ก๋านเป๋นเจ้าภาพบวชเนี่ย ก็จักมีผลาอานิสงส์ อย่างน้อยหลวงพ่อฤๅษีลิงดำท่านบอกว่า แม้ว่าจาติต่อๆ ไปได้เกิดเป๋นมนุษย์นี่แน่นอนแล้ว บ่ได้ไปเกิดเป๋นสัตว์สิ่งหิ่งห้อยแล้ว บ่ได้ไปเกิดเป๋นเปรตอสุรกายแล้ว เนาะ อันเนี้ยประวัติเปิ้นฮับประกั๋นประก๋านแรกเลย หลวงพ่อฤๅษีลิงดำท่านได้กล่าวเอาไว้ว่า ดังนี้ ดังนั้นอาตมาภาพก็เอามาอู้หื้อศรัทธาญาติโยม ต้านสาธุชนตังหลายได้ฟัง แล้วถ้าหากท่านใดฟังแล้ว มีเจตนาอยากจะร่วมเป๋นเจ้าภาพ ก๋านบรรพชาสามเณร หรือว่ากุลบุตรตี้จะบวชตี้วัดโบสถ์น้ำดิบเนี่ยสองต๋น เป๋นบุคคลยากไร้ ป้อแม่บ่ได้อยู่ใก้ วันบวชนี้ป้อแม่ก็บ่ได้มา ศรัทธาญาติโยม ก็เลยว่า เอาศรัทธาเฮาต้านตังหลายเนี่ย เป๋นป้อออกแม่ออก เป๋นป้อเก๊าแม่ตานเนาะ ก็มีก๋านตั้งปฐมบุญจากแม่ไหว พาพินีมาตะกี้ 300 บาท ดังนั้นต้านใดตี้จะร่วมเป๋นเจ้าภาพก็ต๋ามเจตนาศรัทธาเน่อ จะเป๋นเจ้าภาพสังฆทานถวายพระอุปัชฌาย์ ก็นึ่งชุด 3,000 บาท ถวายผ้าไตรจีวร ไตรละ 2,000 บาท จ๋ำนวนสองไตร ถวายบาตรจ๋ำนวนสองแก่น แก่นละ 1,000 บาท แล้วก็ต้านใดจะร่วมทำบุญต๋ามเจตนาศรัทธาก็โอนร่วมทำบุญได้เนาะ โอนร่วมทำบุญได้ จะบวชวันตี้ 3 ในเวลา 10 โมงเมื่องาย นี่ เฉลิมพระชนมพรรษาพระราชินีตวย แล้วก็ได้สืบทอดยังศาสนกุลบุตรขององค์พระสัมมาสัมพุทธเจ้าตวย อันนี้ก็ได้บอกเอิ้นเจิญจวนหื้อศรัทธาต้านตังหลายได้ฮับทราบ เอาละ มันน่าจะตึกเติงเวลาเนาะ มันก็เริ่มไอมา แต่บ่เป๋นหยังศรัทธาญาติโยม มันก็จะไอไปช่วงได้อันนะ เดี๋ยวอาตมาภาพได้ล้างจมูกเหีย มันก็ดีขึ้น แล้วก็พักผ่อนจ๋ำวัด แล้วพรุ่งนี้ก็ล้างจมูกต่อ หมอจะนัดแถมกำนึ่งเนาะ ตี้ในเมืองละปูนเนี่ย วันตี้ 4 ในเวลา 2 โมง 3 โมงปู้นนะ เพราะว่าหมอเปิ้นเปิดขวาย ก็จะไปรักษาอาการไซนัสอักเสบเรื้อรังของอาตมาภาพ สำหรับในวันนี้ก็ขอฝากบุญบรรพชากุลบุตรผู้ที่ยากไร้ ผู้ที่ได้โอกาสจำนวนสองคนไว้ หื้อศรัทธาได้เป๋นป้อออกแม่ออก เป๋นป้อตั้งแม่ตั้ง หื้อกับลูกกับหลานในก๋านบวชครั้งนี้ สำหรับในค่ำคืนนี้อนุโมทนาบุญกับทุกๆ ท่าน บุญรักษา